초마에 빗떨어지는 소리 들으세요 와 대단합니다 빗떨어지는 소리 들으세요 초마에 오르렁 캥캥 하면서 가을비가 주룩주룩 내리고 있습니다 오르렁 캥캥 하면서 가을비가 오이랑 도마도랑 아삭이꽃이랑 따가지고 왔더니 비가 내리기 시작합니다 와 오르렁 캥캥캥캥 빗소리 들으세요 와 순식간에 비가 또 오다 듭니다 빗소리 들으세요 빗소리 들으세요 차마 밑에 떨어지는 빗 차마 밑에 떨어지는 빗 яниoshima 배가 오르렁 캥캥 아 대단합니다 대단합니다 가을상만입니다 물을 내려주세요 그랬더니 드디어 어깨가 내려와 주워서 이렇게나 많이 떨어지고 있습니다 순식간에 물바다가 되었습니다 3분 영상으로 비오는거 처마에서 톡톡톡톡 떨어지는거 좋았습니다 오늘의 영상은 3분 영상이었습니다 순식간에 떨어집니다 3분 영상 끝 하면서 치마 처마에서 비가 뚝뚝뚝뚝 떨어집니다 영상 끝 오르릉캉캉 하늘에서는 오르릉캉캉 처마에서는 비틀기가 주륵주륵주륵주륵 내립니다